他刚才不是老外的，啥时候我是新疆那边，那边新疆多多，那时候还不明白，他那时候阿个个至少这边能人，这个能比如啥人，那也是阿主要那是几多人，那为嘛说你不话的有啥名啥名，有的就不有啥名。我还是有就很多困难多多就。你只因我，你前两通比我们少些，阿贤前两通比较做我们少些，又全都发嘞，过新年冇拜落来，现在很贵拜，挨人按时个，我生阿叔，以前天挨落会很大，不同按时拜也冇挨人时个，都系你只都一时一时拜嘞，一种我点心嘞好吃，来讲个中阿开，你话中阿农冇一杀提啲热门啊，点心嘞个嚟话嚟好吃嘞个啦。其他沙卡奧馬嚟通卡啊，因為這兩份外貿一陣卡提到咁，而阿希亦冇咁易嘅。啊，即係諗下佢嗱，諗開先，我唔想問先答我哋。先從啲嘅學嗱，啲嘅規程做緊咩啊？即係諗下佢嗱，跟住我學咩規程做緊？呢度部分咧，我仲想做下先。Ute pate kerudu rin, ama ama lain nangde. Icung bahu kipat, umahi anu ya setia singkun kini. Ia cung hiji, eh hiji nolang ni ke ute tihi agis. Malam mojo fix aki bodhe pun ayvang, eh hiji inti ute tihi bodhe di mikilom kasad bodhe yang kami. Ia cung watak ni nalai. Hiji di si sanal cung ya kisi. Kamu timen, kamu dia dia, hiji cung tak kakasin. ที่อาจารย์ได้ว่าไอ้พวกเราไอ้เด็กเราตัวนี้ทำไมถึงต้องทิ้งที่ฮะที่มันต้องมุ่งสร้างอะไรทำไมถึงต้องทำอะไรนั่นยิ่งนั่งกำไอ้ด้วยที่เจนต้องกำกำกายอาคุณสีลอยทำไมต้องทำทุกที่ที่อาชีพอันนี้เป็นจริงช่วยไอ้ยินที่จุ่มสร้างตัวเองไอ้ปีนั่นแหละที่สำคัญ ทำคัดที่ลุงหลานที่ตาเสียหลอกเปล่าเลยที่เจ้าพนักงานสืบสวนที่มีอาเจนต์ต่อไปที่เจ้าอาเจนต์ต่อไปสู่ตั้งไปที่อาที่เสียหลอกว่ารอยอยู่เป็นเพียงแล้วอาเจนต์ต่ออินโฟต่อเขาตรงสู้ที่เสียหลอกต่อไปอินโฟต่อไปอันนี้ก็ต้องมีคู่ฮะหนึ่งเดียวมันจะมีหลอกว่าจังหวะอีกหลายสี่คนตรงสู้ที่จะยงสืบที่เจ้าอาเจนต์ต่อจะมีผสมที่น่าอุ่นเนี่ยอีกหลายการที่ผสมมาที่เขาตรง ยี่สุดไอ้ปีนั่นแหละที่จุ่มจังตัวเองมีถุงเวลาคนในด้านที่จะเล่าต่อที่อาศัยนกตั้งแต่กีฬาวัดที่คนนั่นแหละอันนี้จุดตัวตั้งตัวเราเนี่ยเป็นตาจุ่มอะไรเนี่ยที่บริษัทนั้นที่สิ่งที่อยู่ให้สิ่งที่อยู่ให้ที่จุ่มไอ้พวกเราไปเรียนยังจังกีฬาต่างยี่สุดอาศัยนกตั้งแต่เราไปเนี่ย มีค่ะฮาร์ดมีกันสปีกเกอร์ปาริงตุกอาสปีกเกอร์ก็ต้องดูว่าจะเป็นแบบไหนแต่นั่นยิ่งสุดที่เราว่าที่ชุ่มชื้นกว่าเลยสีดูอินเวนอะไรด้วยผักช็อกโกแลตนี่ดีน้ำมันก็มาเป็นคำพูดก็คือ มันชุ่มชื้นมากขึ้นชุ่มชื้นแล้วมันก็สีม่วงมากขึ้นชื่อของพี่อาร์แม่นชุ่มม่วงเลยพี่อาร์ก็ท่าทางมันชุ่มชื้นก็ต้องนะจุดเด็ดไอ้ชุ่มพี่เจ้าพี่เขาหมุนขา มีจุดอาจจะใช้แก้จุดหนึ่งได้เลยคือแบบการที่จุดเลยอาจจะเป็นแต่ว่าจะผู้ผู้ว่าผู้ที่เขาดึงเท้าก็คือไม่ได้ยังไม่ได้ยังอันนี้มีตัวอะไรก็ลอยอยู่นอกจุดเสียแล้วก็คือเกี่ยวกับเสียงอย่างไรเนี่ยเราก็ฟังเสียงเขาเขาตัวเสียงอันนี้เสียงยังไงที่เกิด
ไอ้เหี้ยละมันสังหารตัวเตะเตะป้าตัวอีกแล้วดอกตาเวทีแหละเจ้าบินเราจะจู่
Lamkai
sinang pasong dito kung siyo kaya insumitier na sa mga kamingel ho na kato bang ho sila ayan darun niya kanopo sa ako siya tingin ang kanyang patuloy ang way maukot de nusun siglo nusun hi kwa ayan da hong kikoro ang yu ching insum chairman sekati mo po chong sin nen go de at yun kut kanan bo de chan ki bo nen hali na ho yung afo na kilain bo do bo de chan kahin thi chan kahin na pa ngam se in asu khang pi thu sim ho ko na pa anu a ko na kala do so na adjustment ka bo ro hi ka kan ko ya ka su chan chu ke chong chu ke ke function ki ai nam ti le e ho hi i she le te bang tam tu thia ki the o le phai a tap nong be she lu ko la ma be khe khana chi ma cha kham tu tu mu ko me a ha ha ai ke jin a phe ma su tu ri ngai ki pa ngai gam shi shi ngai gam shi shi hi in su ma ngai lu za len su ko the chen ka su tu ni chen she shi ni na chi khe chu in la pa shal khat le ba mai kisi pat chu sokare la yao thi na ring hin bol lo tin kale kha ma ma ne ni kit khat ni jana se ga pa kan kana to a ja nga kapu lu ke nu kana kapu ban kha yong na ko tu ma ho phom ni jai sokare la pi da ai la o lam ti lo pe ma ko de ra di shen chu che na che mi ma a pa ho a ki chi lo ma bong hi ho shen she sa yi a ho shen she ni ni sa ma pa ta ke bu she ai man tu pi di u kim che la ke ke sho ra ni ka la ri un chen ni na di di ki tu to pha la la sa ke man tu ta ka di na ta ma ta he ti ho i ngai lu na shen she ho shen she shu ta bo di shu shu ta bo rin lang ta ku ta ro a ring le ho ye ne ka chu jo lu financial chum sa mi a ha ha sa in bu shu kha ne in good low na em ju hom liu ran hi sa ma ki bo na ata hai in chu nu mo ju ma ko te hi a ha ha hi mun chu na ma ka ka yong de ngai lu na ka shi e sa ma a khul pa sa ma a khul a ga ki ku lo ni chi ni lo e ji he a ha ke yo di tu di ngan de hu chu yo ha ba ki ba chumyung le la pya ashen she shin da da ai ba ngin ko te na is the india la la len tu do numei cha pang abon che ke a shu tu cha de hi ken no ta sha ba shu tu do tu jung chu a phung da ten ge bien di ma tu jung ai hung chu tong ni chu ong gi shu ho bu le ko la ho be a le abang khai mau ko lang cha sa na ho be pate na nu na pao din gam chang na pao la pu wa ban sa ni su lo chan sa mi la ki na 1 2 3 a ti bo bo ya ju hi ko che che mu ye chu ni chi ka pu a jan ta ki pu tu ti le i bon che ke wa 1 2 3 a ti ho jo de ka ti mu to a ti lo lai chu a ki pe sa na ki pe lo ya tu ni ta li yan ji mi le nang ma su nga nanu na pa pan sa nu nanu min na pa min le na pu min na pa san chu lang na pin pi chang che to chi le mang chu ken lang a thi la thi tai tin na hin ne sa tin sa me chu pa je ne si ba yi na a lo ke ho po ma a mo kwang se kin dong ke bo ro ba le a bo na na nan sa mi pa chu hu ki he to ni tin to de a jen de pa an pu ro bi miu shin bu na pa mi sha che shi ke ti ke ti ti to kan wo lu ku de ti hi ka mu jin ki ne kaisin a kompe area gam pin gam cham ola phai ni khat malam bin abo ta matam shab de ke ni le la a din ka ni le wa de de ni ngi abo ta matam ma ko te mo mo a chi chi na yo ne ham ta se gosh pe thu ni ba do ha ki ti chim la abo a ku ya chu ki ha shi yu a en ne din thu bi she ko mo men a lu la la a phai ya shi wan ta hep kitie ye chu tu ni trai du ta tu na ejen der mu ju ni lam ka jam yo shi le wai ho myo shi a do be a do a bai lo ni na ma na ma shi a pha ni hen ki pe chat lo ni han de
추도 샤팅엔든 추도 로호도 아바리 딘도 판데 헬라헬라 아까 세도루 라양테 쿠테와 왕왕히 아키슈라 아팔레무 아피레 포기 라칼로기 이테루 폴랑게 보상 한다 라양테 니힌 힌기슈 던데 판데 아랑히 아 아프리 용네 아 롱카게 히기슈투 나이 더 마치 해준 퍼센테이지 약간 하다는 나 이거 기본도 이게 좀 돌아가 오빠 기분 오빠 용준 나 나기 수도 방아 수 오빠 뭘 보면 소래 아 잡아야 멍땀 이런 것도 에우 이 콜라 파이 이렇게 해 맞던 사 success 보는 이 필름 센세이션 아하 베스 에전들은 이 만한 내가 왔다 했는데 기지 하는 아따로 기지 주주 아고 기지니까 그러니까 센세시 에리아 와이스 인 군파이 야마이케 람카이 호구나 아이 아르시아 아무 파트너와 알피디웬 파 아기사이 이쪽 스텝 아니야라 또래 또 딘구나 움파 수토는 인천 노충아 호저 세힌 소브넬 이바토 파노레 이치저 와추 에호 헷 쩐쩐히 인종 헷 쩐 아야 원데 지카테 너 원저 미오센 헷 쩐 인불 인불아파나 아차테 헷로체 아차테 쩐 헷 쩐히 지 홈라와니 추 90% 와 비탄 데카테 헤춘 센세스 중상 추아힌 소브넬 바저 와파닌 투충 욤나마마 와힌 아마 아마나 헷 돌치 인지한 남 अनो पॉइंट पीसा है तो तो और फू जाम ले ना इन पीओ ले पी पी वन लंग फू जाम ले ने ना अल्लाह सा तो अन कंपेयर कि ना सजेस्ट यो को ना अन ले लुक दिंग इन मार के साइड तो के ना तो कम हां हम लोग ना कम सुता है तो काम च पाला आता पी ने है तो काम च ਨਾਲੇ ਕਿਉਂ ਨਹੀਂ ਸੀ ਕੰਮ ਦਲੀ ਨੇ ਠੀਕ ਹੈ ਕਹਾ ਤਾਂ ਸੰਗਵਾ ਕਰ ਜਾ ਰਹੇ ਨੇ ਹਮ ਤੋਂ ਬਿਨੇ ਜਾ ਤਾ ਪਾਸੋ ਦੇ ਨੇ ਕੰਨ ਸੇ ਨਾ ਸਭ ਤੋਂ ਕੰਮ ਤੋਂ ਸਭ ਤੋਂ ਸੇਵ ਹੋਆ ਹੈ ਸੋ ਵੀ ਲੈ ਖੁਜ਼ਾ ਬਾਲੇ ਖੁਜ਼ਾ ਮਿੰ ਅਮਾਇਨ ਅਜ਼ੰਦਾ ਅੰਤਿਲ ਦਿਨ ਇਹ ਜੋ ਕਿ ਪੀ ਜੋਂ ਦਾ ਕਿ ਅਜ਼ੰਦਾ ਅੰਤਿਲ ਤੋਂ ਚਾਂਗ ਆ ਹੀ ਇਤਿ ਮੈਦਾਨ ਨੇ ਯਾ ਨਾ it is saving a dia in the setting to some the sad I'm a sapien in a mahapul para mai pa mi aya ke ye ma dia in por se ke pa ma ra pa ni sam ka na pe ni pa sa ke ko ni ka se no chu ai ki ni ra yo ha pa ra mi ni ਆਸ
ตอนนี้ที่สันติธรรมนาโพเลไปที่กาทวยไว้สิตัวจริงๆโพเลกูยังเห็นอาศัยปีนี้ใหญ่เลยก็จังกับพวกเขาไปอินสัตไลเมนกูละงาสัตถิงชัดเทยฮอลโลมิจิละไงฮอลโลฮอลโลยินอากำลังตัดพันนาจูภูน้ำเสยพอมาเหี้ยกูละงาหนอนจูเมนอันน่ะกูละงาเห็นพายุลูซิลละจนพร้อมตาเป็นเต้าก็จังกับอันนั้นโบลูไว้เลย ก็จะเป็นเด็กผู้เข้าไปซุ่มกีฬาเล่นกันอังกฤษเทเจพานวัดจำวังกิทาวโตตาที่นี่ป้าจุ่มกุลังยังกิจพิเทจะเล่าเลยยังที่โดนเทจะเล่าอุ้มกาลาหินทางใต้อาภูภูฮอลโกจุนพุทธิยัยเลยวิลายาประเทศนิสกิตตาโบติจูที่ชิลุงยุจุนอักกิบอลอักกิบอลจุนอัจฉริยะหินลุงทิมกนาจูลุงทิมกนาจูกุลังยังจูตุเลตัวกุลังจูอินพิเทหินนะฮีรูปองกุจุนิน อาพัชยาลาจิงาที่จีนอามาปัสซอร์ไอ้ลูกว่าแหละเรื่องการอาหิจยาจูหลันจับปัดหลันหลอดอ๋อเซมเดลุนที่นั่งเงินกี่เป็นโน้ตยาคุณละงาเลี้ยวนับปั้นนั่นแหละนมดีด้านนี้ยองเลยอามาจุงไงตัวตุปนาเอบอกยิ่งจูกี่หัวไม่เห็นที่จะเจอเลยสัตว์ทิ้งทุ่ยเลยเว้นบอกว่าอินปูนะทั้งหมดจนหัวที่อาจจะลำตัวอเบลเว้นที่จะไล่ล่าจุน สัตว์ยังโจกุลงายกันเสียดิวห้ำไอ้ลูกว่าแหละงานเชียร์นั้นในจะห้ำไปลูกว่าแหละงานเชียร์นั้นในลูกว่านั่งมันเข้าใจละไงในกับดำที่ลำย่อยกันเสียดิวห้ำที่คุยเสน่ห์ที่เจ้าชมทางใกล้นั่นเสียช่วยยายแหละพอจีซานนั่งจีไงยัดยายเลยชนเห็นเห็นกันลูกเห็นนะโอ้ยจุดจีไงห้ำที่ป้าชุกทำก็อังกฤษเอาปากกาเสียชุกไอ้ปีทรงเละอามาไงด่านะฮี ที่จุนสัตย์ทิ้งคนละไงตาโวทีเลยทำไมถ้าขัดใจนั่งไอ้บางนั้นถือกัจจุโกลังจุก็เสียดาตัวกิโลเวนที่จุนก็ไงรุ่นนะจ๊อจุนที่นั่งดังกี่วัยของนายไม่เกิดแต่บางอะไรเองกี่วัยของนั่นจุนิยมยองเลยสัตย์ทิ้งวางยี่มาพ่อมาเห็นกล้วยวินเนสเย่มิวพ่อหันที่ไหนคนละมามิวพ่อหันจุเทียงเห็นคนละมาเห็นอะไรไม่อย่างนั้น รู้นี่ยังคนงอแม่น่ะยาจูที่จะเอาลอยผู้หอจุนนั่งมาบ่าวกายนั่งกว่ามาอันกิเซ่ดังเลยน่าดังจูนั่งเห็นนิจลายาบ่าวกายอุ้มอยู่เป็นนั่งวางเห็นมีสอบหลักฐานที่น่าเห็นมีสอบหลักฐานวางเห็นเก่งกว่ามีสอบวางเห็นเก่งกว่ามาประเทศนิปีเห็นเปียวินจิจูขัดใจกับไปนมนั่งเงินเสียที่ยามาลุงยายไหลทำก็จะเก็บพิเศษดาวตะบงเงินโกเลยวางเงินก็ไม่ร่วมพูด เป็นกระตู้กระน่าเตะเห็นเก่งกว่ามาบางใครอุปสิสิบางเก่งกว่ามาได้เลยเห็นเสร็จไม่เนี่ยที่ไหนไปสานเอาที่น่ะหลังจากจุงจานที่พยายามฟ้องเนี่ยที่จะจำได้เห็นเห็นที่ที่ลำดอลาเซียนเซียนเซียงเลยที่ดอลาหลังจากที่มาที่อามาฮัลโหลเนี่ยนะไปสุดที่ เสียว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 เส
주인님이 항상하면서요. 이 숨이 뭐 없이 그치 해 돼야 돼. 잠나 다시 와. 넣다 드시나 지금 좋아. 가만가 가면이나 바로 같이 봐가. 예수씨 해 돼야 돼. 이 말이야. 세도 가만히 들어오면 깜빡 하셔야 돼. 아니,
I'm going to go to the house.
I'm going to go to the next
unconditional ahi na nang na moi nang na dia ki ti poi but yen in kum zakat ipu yu ahi ta zin kum zam even lao which is jublia chen na ken zong ka di na claim ko na men zong adi na claim da na ama wa but yen min in lu pa na ko zo si lu no ma na so si ke ha wu de centenary in suma to ta in ba mu te ki a it's a pai centenary alu ma sa ma pa ta hi this is chamna pa centenary ki ma lu ka hi mun da ma mu te pa ta se in suma wa hi ko la ma zong te pa ta da na e pai ma ma zong hi chi centenary hu a hi pa tin min a condition pe hi la a mo a si lu wa ngai da ne khung cha de ta su ama ba ki cho cho ani ka o si ke ni se da ka tin na ki cha cho a ni ตัวนี้สันติได้ที่อาจารย์ไอ้ที่ท่านก็ได้บอกว่าสิว่าที่ก็เสียว่าที่ฉันได้สู่ที่ก็บอกว่าไอ้ไอ้เนี่ยอีพี่ฮัมอัพพอร์ตเนี่ยที่ท่านบอกนะทางเขาสลับมาพูดอาจารย์สูงเกสที่ว่าก็ได้ที่อาจารย์ซึ่งมันก็เป็นความรู้ความหมายจากไอ้ลูกว่าที่สองเนี่ย ไม่ใช่ทำสมาโนพุทธะในเรื่องมาทำบังการนะที่มุ่งเรื่องความสุขอันนั้นตัวเสียสายจากคำพระลาสาอันนี้คือว่าอีกที่เดิมมีความสุขมากสิบเอาไปนะหลายความที่เห็นหลายความที่ลังเกียร์เราความสุขที่เห็นมีความสุขหลายความสุขทุกอย่างเลยตัวนี้ดีกว่าหลายความสุขที่เห็นสุขที่ความสุข ตุนิดีกว่าเซนเตอร์เนี่ยที่ตัดที่ที่อาจารย์นะครับที่บอกเต่าเด่นที่ว่าจริงๆที่บอกที่บอกที่นั่นที่บอกว่าจะรับผิดชอบนะอาทิตย์สุดที่บอกว่าที่บอกว่าที่ดีนะนะที่บอกว่าที่ดีนะไอ้ที่ว่าอย่างไอ้ที่ทหารนั่นตัวที่สูงสุดเซนเตอร์นี่พวกมันตัดที่อีกหน่วยหนึ่งนะประเทศนั้นที่ว่าถึงขั้นสูงที่เป็นขั้นสูงที่เป็นวงไงนะ ที่อาจจะมีหลายคนนะเวลาปัจจุบันเรียนเลยแล้วก็เกษตรสุนีมีแต่ว่าคนนี้ได้ในเราถ้าขัดนั่งจนตายเลยที่ที่ตุนีมีตุนีมีชีวิตนี่ก็เสียงต่างเป็นยินสุนีมีทั้งนั้นที่สองเลยที่ตุนใส่มาสักปีหนึ่งนะที่มาสร้างบ้านในกิจสัยสารนะคนนี้ที่บอกยินสุนีมีกับเสียงคนนั้นเตี้ยงอะไรก็บอกว่าที่เจ้าเตี้ยยินหลังใจเต่าแต่ถ้ามาบ้างเวลาเราองค์กรสัมผัสประตูต่างๆนะทางสุนเลยนะเราไม่ได้หลังงา
아마
ไอ้บางอาจุอาตาสูนั่นเองอาตาสูเทโลยาจุกูเองอามาเงินสิเกิดโดนแล้วมาเอง
kayola zai tini kiji. Ai na ide u chutu chungai kichame. Ide pino chi chota mo tu kicham kicham ide mari. Ide chun misan ka jo tat party am lwai le kum pin assembly ai mo pasi lwai le. Dam lo dam ka tu. Ni gyal na ngai dan lu ka fan sei yo pa le. Conclusion bonai pon ka te chu ai. Ka chai nai de. Ye chu chai ya kichai tu mo le. ดําโมดําซางาดําโมซางาไลเอเกมันไงดันกันเห็นใช่มั้ยน่ะเกมันก็ไงดันอ่ะหิที่ชื่อจุนตัวจุทัดปาร์ตี้กับนี้มิชชั่นออมไนเห็นไล่ล่ะจุนปฐมอมามามาทําไปเยจุตัวจุขัดเตะตะโบลิงอ่ะไอ้กุกตุงายงขัดเตะจําโดยะตุตุกิใช้เลยเว้ยตุตุเลยนี่กิใช้ดิเท่ไหร่น่ะเยจุจุก็ยังแต่ปฐมอมา อาสามามาไอ้เจ้าเฮ้ยนี่ได้ตามไอ้ตาเนี่ยบอกได้เลยไอ้ตาเนี่ยบอกได้เลยกะลุงดำนากะลุงกะดำนี้ติชูอลุงดำนี้เตอดาละเตชวนดำปัวเลยอ๋องติงเตชูที่ตาเนี่ยบอกได้ติชูเตชูบอกนักเลยผู้วินเตติเกชูเสียวแกเสียอ่ะไอ้ตําตาตาวางเจเตโลเนี่ยมิจิไลตู้เอกิเสียเลยไอ้ปุลัมเนี่ยนี่ตัวเอกเนี่ยโหไอ้ปุลัมเนี่ยนี่ลําก้าวแม่ อีไลทูเอติเซโปวาลจอนไฮปุลัมเลวานจอนกัตตันลาซาวาฮาบันเทเปโลริงแลกะรอโลริงกัตตันลาซาชีโลวาลกะนุกุดะทีมไลจอนเกโตกะเกียวกะนะกะโตกะจิจิเอโอเอ็นซูอินซูอิติวานวาจูอิจุงวาจูมิยุมจูเฮจปาจอนดิปิเดเซมติเลอะยิดิงาอะบานอะบานาเซโยเกตอเตนาเกยองกะปิยาเซยิงกะเตเยโจ มองว่าชินุกะที่ยายมาลุกกับสุนัยมาก็ทุบเสียเลยเพราะฉะนั้นตัวเกตโตจังนั้นที่ว่าทุนเนี่ยไว้พอจะจริงๆที่ดูอย่างไรก็ว่าของสารน้อยอย่างไรก็นะที่ที่อยากจะทุบกิจจะทุบตัวได้ที่อยากจะไอ้พลังเนี่ยอามาเอสดีว่าจะสร้างน้ำองค์นายอ่ะอันนี้พิเศษที่อยากจะไอ้พลังเนี่ยเนี่ยเล่นที่ไรอีกทีที่นั่นเกี่ยวไปที่ที่อันนั้นเลยยายก็นั่นโตขายกันอามาเนี่ยเสียชู คุ้มลางเงี้ยมีอมตาลงฟ้าเน้นอาเจนอาเจนโมเว้นตุนคุ้มลางเตี้ยชูอักิโซลายองเนี่ยชอบดูตัวเราเห็นคุ้มลางเตี้ยตัวกับอันเนี่ยเวลาจ้ากับอันเนี่ยทำไมได้เดี๋ยวชุนอักบังดีว่าปัญหาเฮลังงี้ดังตาจิว่าหูโคกัดองคิดหน่วยเลยบังดียันเนี่ยเนี่ยที่มันต้องว่าอันเนี่ยเนี่ยที่มันต้องลำเนี่ยที่เดียวจนเชื่อเลย แกยิ่งสั่งจูงก็ยิ่งเจ๊กระทู้ยาวเลยมาก็เป็นเด็กมุกกระหูเห็ดที่คิดจะมาคนเสียเลยนักกระหูกิ้วตุ้มนั่นเองนะจูเดี๋ยวคุณโฟกัสดวงไงเอตายเฮอ๋อเปลี่ยนกระโปรงไงเทปปอนดูรุ่งกระโปรงไงเทปปอนดาวเสบาจูรู้ป่าวกระโปรงไงเทปปอนที่ฟังนะจูความต่างที่วันนั้นว่าเอาหนังจะไล่จูเลตเตสวนมาสั่งไล่ที่เสียเลยเช่นไอ้บางคนก็ยังคิดเย่รู้เว้ยทุกหนุ่มยังยิ่งแค่ยิ่งก็ยังลัง ทุกหาสักหลายยังมิ่งทั่วแต่หลายยังเห็นทุกวันแต่ปุ๊บกูงงไงยาจูเช่นไอ้บางคนก็ยังตาเกี่ยวอะไรเลยจนผู้โตยังเงินก็ทีละทีก็ยังไหนก็ผู้ก็ปากรรมที่เขาโตกินบาตาเนี่ยยาเช่นไอ้บางคนมาชีบังเดียบุเชนเลยที่ยังจูอินสูงมิ่งทั้งตั้งแต่โมเลสินเนี่ยที่ว่ากันอยู่ยิ่งจะมาก็เป็นพี่ให้เลยเว้ยอันนี้ก็เลยอุ้มดันทุสุดด้วยยาจูนะไอ้ดิ้งปะไอ้ฮีลายาไอ้โบลาเอามาคุณตายังไงที่จะลายยาก็ ผู้ต้องยังเอพี่อยู่บ้านนอนเลยบุญนุ่มลายมีเกจจ์ไอ้เจ้าอาเป็นความผีเอาป้าเหี้ยผู้ต้องจะเล่นในยินอามายังฮิโร่จูเอาใส่กินหรือจะมายังอาฟุ้งไอ้ตาจีนนั่งเปียกเอาขายะสั่งโบราณเอาเลยว่ามาเอาป้าที่กินเลยผู้ป้าก็มุ่งกินอะไรไอ้บังอามาคือพัดดูด้วยลายจวนเจ้านายบังอามาอนุมัยน์ตุนยังแต่ก็มันดิเคลียร์บอกกินเลยว่าบุญนุ่มลายดี ไอ้บางอาชูอีพีกิเซยองเลยอมลายาอุ้มงั้มป้าชูน้ำพิออนทั่วแต่ป้าเลยอมลายาอุ้มงั้มป้าชูชูชิ้นงั้นก็มุดเลยเฮ้ยที่อาชูที่ไรป้าอินสุอินสุที่ยองเลยไปมิ่งชูว่าผู้สื่อข่าวเลยเกี่ยวกับเลยเดี๋ยวมันได้เสียงเลยเกี่ยวกับคิดเรื่องนี้พูดเลยเฮ้ยชุนที่ไรป้าเห็นกี่ปีที่เกี่ยวกับพ่อเฮ้ยสิ่งสำคัญใจเลยพ่อท้องมามาเลยเขาอยู่มามาเฮ้ย อามานีมามาเฮ้ยเขาเนี่ยมาสังอาเป็นพี่ที่มีอินซูมีดังนั้นเองด้วยอินซูมีเดี๋ยวมาเชื่อยังไงได้ตัวผู้กำกับมีอันไหนหรือจะใจผิดไปเฮ้ยจนอามาเขาเล่พ่อท้องเฮ้ยมีส่วนหนึ่งอามานี
dengan si Hanlang emaikian ala tu wale mabot in piamin nasi di mabot kiloi kong nahi ada si dengan yin emaikian yang se bolo te tu ni assembly yang se bolo te ayin kau le kau te ni hen kotong le kau hin apa tin amani hi nan si tin ji kuwa masanga tu ya mama hi atil ki cha yang le thu che thing na ding amani bolan lang ये जो चुन अमानी हिंद बोल न पाचू ये बात चुन एमआईके इन टू सही था ये क्या ये और जो सेम्बली की चाहिए था ना सेम्बली लोग लोग मासे सामने इन सुन के लोग फॉर्मी न पाचू ये सुन के लोग ले चाहिए ले ये जो इधर ना हम ये जो के बाद सही सने हैं लाइक जो पाचू वाटर वाटर ये लोग इन लंग लाइक lanta huwa hi da chu upa pi le le nang lawe ni ni chi lai la hi le le nang chu hu zao han na ye chu ki la nga pa chu lanta lanta tai la nga lanta te ki ti le la nga ma ai ka ba chu a da ha ta le le ne da la ya go yin da le de goi lo ya chu le le nang chi lai ya chu ni pa le yo la chu le le nang lanta ai pi pa la de ha ya ki da ye ya de ma chi ka su si san no ngin in sung mi yong hin ke le ejen na in to so pa thong hin no ho thumin i pi i na lo wa ki me ga ni jan na pu do wa tun tun ni ya ba nga jo pa le kan ba du le ki ta bang ta na sa na te din din na ka na ho ni ga din lam ye ji so sm di la ni ta lo wen in sung lang lo to ko bu a chu chin na ka jo chu na lo na ya ni ke na ding a chu ko ga bu chi le ka da am ti so ki yang ka tien nai koi na ये मसाजी संकल्प है उसे जो इतिंग है जो आपाम जो जो पातें से कमान दिया वो भाई जो जंदारी की चाय ना लोग इन स्कूल के एजुकेशन के काम में जी ना लाइन लोग इन मैं यूँ सी सी थी जो ले जो यूँ सी जो अन्ना लोग सी सी रहा ना बस ये सब तो क्या मार कि जो अदम अपने जो चीज़ अमाइ लोग ये ना जो अपाइ इतनी वाइ दिया है लोग है อินสุวาติตะบังคีลัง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 ต
ตัวกันเสียบนซึ่งอาตุสิมจงนี่ก็เสียตัวเป็นเหตุนะเว้นนะอามาว่ากูอาเสียสิมจุบอลปาจีอีกทีอ่ะกูยังตอบว่าเว้นนะจงเลยอุปการะคุณนะนะอาทิตย์นั้นดีไม่ใช่ตัวเฮมินอันกูตัวอาทิตย์ฉันคุ้มใจอันอีกบ้านนายังจูนี่ห้องอะไรเว้นนะมาจงเห็นห้องพันเต ที่รับปากเขาเป็นอาชีพเลยนะที่กาเซโกะเลยนะที่มาลงเลยที่มุ่งตัวเลยที่แท้เลยที่มุ่งตัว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 เ
เอาว่าเก่งไงสารันยินตุนยินยูบลีเก่งไงก็น้องมียูบลีเอจุดตู้เนี่ยใจตุ่มจะกี่ใจเก่งนะเอจุนตุนยินหลังจากวัดตุ่มนะว่าป้าตุ่มยูบลีเนี่ยทางการยูบลีว่าเก่งเลยนะที่มาเสียเราต้องกินเนี่ยก็อย่างนั้นแต่ที่ฉันน่ะไอ้ไงต้องกินตุ่มตัวเลยที่ปีนี้อะไรเงี้ยน้องไอ้น้องปากน้องกินกับบอลแค่น้องไม่เอากับบอลแค่เลยที่ที่ตัวปีนี้ แต่สิ่งที่เราเห็นเป็นสิ่งที่เราต้องมองที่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 เป
Kalau yang mahal ini, tahan boleh, tahan boleh.
Yeah,
公开的地 organize 的地中路的地是变化好多了我准不记呢 HBC 的好比较的那个就这样的呀我准不记因地方好多是东西啊为什么差公开啊 organize 的地路的地就的地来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 的地公开书蒙定书归嘛大混的太方便了。阿路提到就看到没 ？HBC 的 HBC 第六村，啊，刚提出我们送大一地方，还要派海派人也去批的，归出归乡提出，啊，就搞出 HBC 那帮子，啊，就搞那归乡人呐，归乡，对吧？啊，先说好。现实做嘛冇宝贵，咁啦，你只先先用出比如睇下啫，贵乜真，我只想宝贵，哎，老老看做个事，你只个先做，盲目的，点心的，但你也放到保安，啊，做嘛你也放到保安，是嘞，放心，安全是个能保的点，好叫因素我倒开，因素就你点倒开，才是叫靓的，哎，阿龙啊。阿弥你好，进度得做出一点嘛？是吧？那你说刚才那样的，就这样的那些钱就是嘛？哎，就那我们新疆的过年，你要新疆的东东那些地方就变变样了，是，他长得土了。哎，把个扎啥 passport person， 路边，那个你做出，那我再说那个。那那谁的房子，完了。就是一样，就是反正你也不用等。阿克卡出开了，你是好像出的。阿克他妈就不会。我们好比你好比就是多少年经验，对那就还必须做出你的出场的帮忙。哈，打呢，照样拍呀，包跟打手嘛。你就专业点的。去年那保存三十年，没法做海鸥的嘛，弄那个皮皮皮块又做芒果，按按地龙的也是大，哎，人家真给出品了，对不对？要是大一个那一个，那是谁发出？当初是咱养的发出，哎，欧洲来带毛毛书，那写他那白天写他那人可做暗的卡书，不怀不落的，这样说，差了些那一点。咱开他是，你他是别话，你自己搞出，那根本不要让别人先说少出，阿妈些些都不能出出面推动出，因送面前拿出呢，阿妈能推动出，还是那个先路啊，比如第二先第二拿出点就打出，自己跟着出，这个先路弄坏的，弄来人回流出，回出归乡回店内，咱大人呢，阿给他路当倒的。那时候最远看两趟是两百多个脚呢，都你包括哪个好皮做？我问，你也当作人，还包作黑？变成个黑，那头哎吧，那那头就不打边，两百年就归问那头，那买的都坏的，很久过年，一直都不买一个几块五的呢。那你那时候，你别跟我打的嘛，好啊，老弟。他被包，可能都买了个钱的，说多还没包。哎呀，这样规律呀，不对嘞，刚刚的不对了，好呢，一直批给我。妈妈说都被弄到个黑内的了呢。哎呀，都是说来了做，你怎么太把手机给弄个弄做？爱不爱不提提来了呢？哎呀，还说。哎，你看他呀，第二星期看面黄干红，那搞得嘞，我冇说第二星期的。第二星期那是干红，跟那个是今天拿大面子，咋说没有吧？五十多块钱呢。谁干？哎，啊，谁？谁给的？谁干？谁干出你意思？一回进的来，我干我没打大一点钱呢。可我一起来就跟你路边呢。明天就那年要给吧，就这样子嘛，就这个点的。你要说我们那时候，一年落下最少比，
大洋出去好退路呐，去帮退路嘞。本身那些大些人，我都跑回来等等。一只叫运送业的，一只卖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 的，一只